నమస్కారం, నేను మీ లక్ష్మీనారాయణ కోస, డాక్టర్ వైద్యనాథ్ ఆయుర్వేదిక్ ఫార్మసీ సిఎండి. లాస్ట్ ఎపిసోడ్లో మనం చెప్పుకున్నట్లు వెయిట్ లాస్ ఎలా అవ్వాలి, కిడ్నీలో స్టోన్స్ ఎలా తగ్గించుకోవచ్చు, డయాబెటిక్ని ఎలా కంట్రోల్లో పెట్టుకోవచ్చు ఇలా మాట్లాడున్నాం. సో ఇప్పుడు మనం గురకని ఎలా నివారించాలి. జనరల్గా కొంతమంది ట్రైన్లో ట్రావెల్ చేస్తున్నా, ఎక్కడైనా ఒక బంచ్ ఆఫ్ పీపుల్తో మనం ట్రావెల్ చేసేటప్పుడు మనకి గురక సమస్య. అలా జనరల్గా కషీరాత్, డాక్టర్ వైద్యనాథ్ కషీరాత్ ఏంటంటే దీంతో మనం గురకను తగ్గించవచ్చు. అలాగే మనకి డిస్పరేటరీ డిసీజ్ అంటే దీంతో మనకి కఫం, ఆస్తమా, గురక ఇలాంటి సమస్యల్ని తగ్గించుకోవడానికి కషీరాత్ మంచి మెడిసిన్ అండి. సో దీంతో పాటు ఇంకా మనకి ఉదర సువర్ణవటి, డాక్టర్ వైద్యనాథ్ ఉదర సువర్ణవటి. డాక్టర్ వైద్యనాథ్ ఉదర సువర్ణవటి వల్ల మనకి గ్యాస్ట్రిక్ డిజార్డర్స్ని మనం కంట్రోల్ చేసుకోవచ్చు. దిస్ ఈజ్ బెస్ట్ మెడిసిన్ ఫర్ గ్యాస్ట్రిక్ ప్రాబ్లం అండ్ అల్సర్ కానీ, కాన్స్టిపేషన్ ప్రాబ్లం కానీ ఇలాంటి ప్రాబ్లమ్స్కి దీన్ని చాలా చక్కగా తగ్గిస్తుంది, మన ప్రాబ్లం నుంచి బయటపడిస్తుంది. సో ఇది థైరాయిడ్ జనరల్గా బయట సొసైటీలో ఎక్కువ సమస్యలతో ఉన్నది అంటే కొంతమంది థైరాయిడ్తో బాగా ప్రాబ్లం ఫేస్ చేస్తారు. ఇది మన థైరాయిడ్ని నార్మల్ చేస్తుంది. సో దీంతోపాటు మనవి డాక్టర్ వైద్యనాథ్ ఫార్మసీ నుంచి వచ్చే ఇంకా క్యాప్సిల్స్, త్రిఫల క్యాప్సిల్స్, అలాగే మోరింగా క్యాప్సిల్స్, పపాయ క్యాప్సిల్స్, వీట్ గ్రాస్ క్యాప్సిల్స్, దాంతోపాటు కరేలా క్యాప్సిల్స్, నీమ్ క్యాప్సిల్స్, ఇలా అవే కాకుండా మనకి వీట్ గ్రాస్ క్యాప్సిల్స్ కూడా అందుబాటులో రావడానికి రెడీగా ఉంది. ఇప్పుడు మనకి భారతదేశంలో ఆయుర్వేదిక్ స్టోర్స్, ఆయుర్వేదిక్ డాక్టర్స్ దగ్గర దాదాపుగా మన ఈ తెలుగు రాష్ట్రాల్లో అన్ని ఆయుర్వేదిక్ స్టోర్స్లో, అన్ని ఆయుర్వేదిక్ డాక్టర్స్ దగ్గర మన మెడిసిన్ అందుబాటులో ఉంది. ఎవరికైనా ఎలాంటి సమస్య, నేను ఇప్పుడు చెప్పిన సమస్యల్లో ఏ సమస్య ఉన్నా కానీ అందుబాటులో ఉన్న డాక్టర్ని కానీ లేదా అందుబాటులో ఉన్న ఆయుర్వేదిక్ స్టోర్స్కి వెళ్ళి ఈ మెడిసిన్ని యూజ్ చేసి మీ ఆరోగ్యాన్ని కాపాడుకుంటారని తెలియజేయడానికి ఆనందంగా నేను వ్యక్తపరుస్తున్న వైద్యనాథ్ ఆయుర్వేదిక్ ఫార్మసీ. దిస్ ఈజ్ అప్నా దేశ్ అప్నా ఔషధ్, బీ హెల్దీ. అండ్ దీంట్లో ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా న్యాచురల్ ఆయుర్వేదిక్ మనం సేకరించిన ఆయుర్వేదిక్ ప్లాంట్స్ నుంచి మాత్రమే తీసిన కొన్ని ఎక్స్ట్రాక్ట్ మెడిసిన్ తయారు చేయడం జరిగింది. సో దీన్ని వాడి మీ ఆరోగ్యాన్ని కాపాడుకోగలరని నేను ఆశిస్తూ సెలవు తీసుకున్నాను.